เฮ็ดหยังบ่ถืกเลย สั่นอยู่บับๆ อยู่นี่ แม่นบ่ สั่นเบิดคืน บ่ว่า ยังสั่นแฮงกว่าเก่า ผู้ใหญ่เพิ่นมายามมื้อวานนี่ก็เฮ็ดหยังก็บ่ถืก สั่นอยู่บับๆ อยู่บัดนี้ เออ แฮงหนักกว่าเก่าบาดนี้ หนักกว่าเก่าแล้วอยู่บัด โอ้ย เนาะ โอ้ย ก็จะไปสั่นเป็นเส้นก็ยังว่า ดีใจแฮง โดย มันบ่เคยเห็นเพิ่นมาเยี่ยมมายามจักเทื่อเนาะ ครั้งแรกในชีวิต โอ้ ฮ้องคักอีหลีเสียงแมงจันนี่ ฟังเอาโลดพี่น้องเอ้ย เสียงยัวยัวอยู่เนาะ เอา กะฮอดโมงฮอดยาม หรือว่าฮอดเดือนฮอดดาวเพิ่นแล้วพี่น้อง กะหมอจอจั่นเข้ามาแล้วเนาะ สงกรานต์สิฮอดพี่น้อง ปีนี้ก็ได้ จักหน่อยนี่ก็บ่กี่มื้อแล้วนี่ก็ได้ เดี๋ยวก็ฮอดแล้วเนาะ เพราะว่ามื้อนี้ก็วันที่ 24 มีนาเนาะ เดือนหน้าออกมาก็สิเป็นเมษา โอ้ย ฮ้อนแท้ๆ พี่น้อง ฮ้อนแท้ฮ้อนว่าเนาะ บ่ลมจักดีมื้อนี้ก็ได้ สงัดนิ่งกิ๊บ บ่ติงเลยใบไม้นี่ก็ มีแต่เสียงแมงจันฮ้องยัวเยียยัวเยียอยู่เนาะ เอา คิดฮอดคิดถึงบรรยากาศสมัยแต่ก่อนเนาะพี่น้อง ทั้งบ่าวตูนก็มักได้พี่น้องเอ้ย หาข้องกะปอมติดแมงจันนี่ โอ้ย เนาะ มาตำใส่กะม่วง แซ่บแต่เลยเนาะ แต่ก่อนหรอกว่าพี่น้องเอ้ย เอา ก่อนอื่น กราบสำบายดีและสวัสดีเด้อพี่น้อง สำบายดีเบิดสู่คู่สู่คน บ่ว่าสิอยู่ในและก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel อีกแล้วเด้อพี่น้องเด้อ พบเจอกันเนาะในคลิปนี้ มากับแม่กะไซคู่ใจพี่น้องเอ้ยเนาะ ก็พอดีทั้งบ่าวตูนก็ออกมาก่อน ออกมาก่อนแล้วก็เลยแวะเข้ามาหาทางอ้ายอาจเพิ่นอีกครั้งหนึ่งพี่น้องเนาะ พอดีว่าเมื่อวานนี่คือจังว่าเห็นมีผู้ใหญ่ใจดีเพิ่น ทางบ่าวดีพาไปเนาะ ไปเยี่ยมไปยามถามข่าวทั้งเอื้อยกับอ้ายเพิ่นนั่นแหละพี่น้อง อ้ายอาจเนาะ ที่ว่าเห็นลาวสั่นนั่นแหละพี่น้อง ทางบ่าวตูนก็สิเข้าไปหาลาวอีกก่อน เป็นครั้งที่สองพี่น้องเอ้ย แล้วก็สิถามเบิ่งลาวอีกก่อนว่าเป็นจั่งใดแน่เนาะ หลังจากที่ผู้หลักผู้ใหญ่เพิ่นมาเยี่ยมมายามถามข่าว บ่แม่นเป็นครั้งแรกซ้ำบ่จักน่ะเนาะ ที่ผู้ใหญ่มาฮอดมาถึงเฮือนถึงซานนะพี่น้องเอ้ย ทางบ่าวตูนเห็นในคลิปบ่าวดีเมื่อวานนี้ก็ได้ บ่าวดีพามาเนาะ เอา ก่อนอื่นพี่น้องเอ้ย ทางบ่าวตูนก็ โอ้ย เจ็บคอแต่เด้ สิบางท่านเพิ่นถามเข้ามาน่ะนะพี่น้องว่า บ่าวตูนเอ้ย ว่าซั่น บ่าวแหล่สายบุญ แม่นทีมงานเดียวกันบ่ ว่าซั่น บ่แม่นเด้อพี่น้องเด้อ บ่าวตูนยังบ่ฮู้ซ้ำ ชื่อแหล่ ชื่อแหล่นี่เบิ่ง บ่าวตูนสิเข้าไปเบิ่งก่อนพี่น้อง บ่าวแหล่สายบุญว่าซั่น เห็นเพิ่นคอมเมนต์มาบอกพี่น้อง FC เพิ่นคอมเมนต์มาบอกบ่าวตูนนี่แหละ บ่าวตูนยังบ่ฮู้ซ้ำว่าเป็นไผ แต่ที่แน่บ่แม่นทีมงานของบ่าวตูนเนาะ บ่แม่นพี่น้องเอ้ย อ๋อ นี่เด้พี่น้อง บ่าวแหล่สายบุญ อ๋อ นี่เด้ นี่เด้ พาตู้ก้อนไปทั่วว่าซั่น อันนี้บ่แม่นพี่น้องเอ้ย บ่แม่นทีมงานเด้อพี่น้องเด้อเนาะ น่ะ บ่าวตูนเห็นอยู่ นี่เบิ่ง เบิ่งโปรไฟล์มันก่อน อ๋อ นี่เด้พี่น้อง บ่แม่น บ่แม่น บ่าวตูนหากเห็นได้นี่พี่น้อง ถ้าพี่น้องเพิ่นบ่คอมเมนต์มาบอก บ่าวตูนบ่จักซ้ำ เดี๋ยวมันสิเสียเด้อ ว่าซั่น บ่าวตูนเด้อ ว่าซั่นเนาะ บ่แม่นเด้อพี่น้องเด้อ บ่แม่น คนละทีมงาน คนละสายกันพี่น้องเอ้ย ทั้งทีมงานเฮาก็พา พ่อแม่พี่น้องก็อาจสิฮู้ดีเนาะว่า ถ้าเกี่ยวกับชู้สาวนี่ ทั้งทีมงานเฮา หรือว่าโดยเฉพาะตัวบ่าวตูนเองบ่เฮ็ดอยู่แล้วพี่น้อง บ่มักในด้านนี้ การหาคู่หาคิงเนาะ เส้นทางของเฮา หรือว่าในสายงานของเฮานี้ ก็มีแต่ช่วยเหลือผู้ทุกข์ยากไร้ที่เพิ่นบ่มีกินล่ะพี่น้องเอ้ย เฮาก็เป็นสะพานบุญให้กับผู้ใหญ่เพิ่นเนาะ ไปทำนองนั้นพี่น้องเนาะ นี่คือเส้นทางของทีมงานเฮาพี่น้องเอ้ย เอาพี่น้องเพิ่นก็ถามอยู่ บ่าวตูนเอ้ย มื้อใดเลยสิเคลื่อนว่าซั่น มื้อใดสิไปเซโปนว่าซั่น ทางบ่าวตูนยังบ่ทันได้ขึ้นพี่น้องเนาะ ก็พอดีเนื่องจากว่าบ่าวตูนยังบ่ได้ขึ้นนำทีมงาน หรือว่าหมู่คู่นี่ แม่นมื้ออื่นทางบ่าวตูนสิอยู่เป่าเค้กบักหล้าก่อน เป่าเค้กวันเกิดน้องตีหนึ่งครบรอบ 4 ปีเต็มพี่น้องเนาะ หรือว่า 4 ขวบนั่นแหละ พอดีเพิ่นเกิดวันที่ 25 มีนาคมพี่น้องเอ้ยเนาะ ปีเดียวแต่คนละเดือนกับน้องบิวตี้ ทางบ่าวตูนก็เลยอยู่เป่าเค้กนำเพิ่นก่อนพี่น้องเอ้ย อยู่ปีนี้อยู่พร้อมหน้าพร้อมตากันเนาะ ปีก่อนน่ะก็ทางบ่าวตูนก็บ่ได้อันจัดหั้นจัดนี่เพิ่น ปีนี้ก็คือกันพี่น้อง ทางบ่าวตูนบ่ได้จัดหยังเด้อพี่น้องเด้อ ก็มีแต่ว่าซื้อเค้กมาเป่า แล้วก็ซื้อข้าวต้มขนม หรือว่ากระป๋องข้าวปุ้นนี่แหละ มากินในครอบในครัวนิดๆหน่อยๆ พี่น้องป้าลุงนี่แหละ ก็บ่ได้จัดใหญ่จัดโตหั้นนะพี่น้อง เพราะว่ามัน เฮาก็บ่มีเนาะ เอาง่ายๆซะพี่น้อง เฮาก็เลยบ่ได้จัดหยังมากมาย มีแต่ว่าซื้อกระต้มขนมนู่นนี่นั่นมากินกันนิดหน่อยแล้วก็พอพี่น้องเอ้ยเนาะ เอา บ่ว่าหลายยายห้าง สิเข้าไปหาทางอ้ายอาจเพิ่นก่อนเนาะ ถามความรู้สึกลาวก่อนพี่น้องเอ้ย ว่าเป็นจั่งใดแน่ หลังจากที่ผู้ใหญ่เพิ่นมาเยี่ยมมายามถามข่าว ผู้ใหญ่เพิ่นมาแต่ทางใดเนาะ เดี๋ยวเข้าไปเบิ่งไปชมนำกันเนาะพี่น้องเนาะ ไป เดี๋ยวทางบ่าวตูนสิพาพี่พาน้องเข้าไปเบิ่งนำกันพี่น้อง โดย ไปพี่น้องเอ้ย เดี๋ยวเข้าไปหาอ้ายอาจเพิ่นก่อน อยู่บ่เด้มื้อนี้ หรือว่าจั่งใดอันนี้ ฮ้อนแท้ๆ แดดแฮงเด้มื้อนี้ เนาะ นั่นเด้ อยู่นำกันเบิดสองมื้อนี้เนาะ เอา สำบายดีเด้อ เด้อ สบายดี สบายดีบ่าวตู น โดย ป๊าดโธ่ มื้อนี้เป็นอีกมื้อหนึ่งเนาะ ที่ฮ้อนนั่นน่ะ โดย โอ้ย สำบายดีเด้อ เด้อ โดย เฮามามื้อนั้นคือบ่พ้อ โอ้ย เป็นไข้เด้ อันนี้ก็ยังบ่เซาอยู่ กินยางับใส่แล้วก็ไปนอนอยู่ฮะ เอ้า บ่เซาเด้ เป็นได้จักมื้อแหละ 10 มื้อนี่เนาะ ป๊าดโธ่ กินยาก็ยังบ่เซาอยู่ บ่ได้เบิดพิษยามันก็ขึ้นอีก ฮ้อนขึ้นมาอีก เออ ปวดหรอก เห็นว่าก็ได้เนาะ คือเป็นลนแท้ๆ พากันกินข้าวกินน้ำแหละ กินแต่ตอนเช้า ได้แต่ช่วงเช้าๆ เออ เอา ผู้ดีเอาซื้อข้าวเด้อมาต้อนเด้อ โดย ไปซื้อ เจ้า เออ ขอบใจหลายๆเด้อ โดย เยี่ยมมายามมา มีของฝากของต้อน เจ้า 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 ขอบคุณ ขอบใจหลายๆ โดย บ่เป็นหยัง บ่เป็นหยังเนาะ เอิบ ขึ้นมาก่อนบาดนี้ อันว่าพอดีละ เห็นเมื่อวานนี่คือจั่งว่ามีผู้ใหญ่มาเยี่ยมยามบ่ โดย เพิ่นมา สบายดีอีกรอบหนึ่งเด้อบ่าวตูนเด้อ โดย สำบายดีอ้าย สำบายดี เอา ขออนุญาตนิดไมค์หน่อย โอ้ ตาย จะตก ตก ขอโทษหลายๆ เอานี่มันก็ได้ นี่เนี่ย โอเคเนาะ เอา เพิ่นว่า นี่บ่ อันผู้เอื้อยน่ะ นี่แหละเอื้อย โอ้ แม่นบ่ เอามามื้อนั้นผัดบ่พ้อเนาะ เพิ่นไปหาหมอ ไปหาหมอ สบาย เออ ว่าสิไปเข้าน้ำเกลือก็บ่ได้เข้าซ้ำดอก อันนั้นเพิ่นว่าไข้แฮงนี่ย่านช็อก แล้วยาอยู่ซะก่อน พี่ใหม่ เซาซะก่อน เออ รอให้ไข้แน่ แล้วจั่งค่อยเข้าบ่ ถ้าว่าเป็นแฮงเนี่ยใส่แล้วย่านมันช็อก นั่นแหละ เพิ่นก็เลยบ่ฟ้าว บ่ฟ้าวใส่ อันว่าอันผู้ใหญ่เมื่อวานนี่เพิ่นมาแต่ทางไหนน่ะ ฮู้อยู่บ่ เพิ่นมาแต่ฝรั่งเศส มาแต่ฝรั่งเศสพุ้นน่ะ โดย ป๊าดโต คือสิมาไกลแท้บัดนี้เนาะ เพิ่นมายามบ้านแล้วเพิ่นก็เลยมาเยี่ยมมายามเลยเพิ่นว่า ทั้งพ่อกับแม่เพิ่นเป็นคนทางใดเด้ คนสวรรค์เฮานี่ อ๋อ นะ คนสวรรค์เฮานี่ โดย แต่ว่าเพิ่นไปเฮ็ดเวียกเฮ็ดงานอยู่ต่างประเทศพุ้น โดย ก็ได้มาดิ้นมายามอยู่บ้าน แล้วก็ได้แวะมาหาทั้งอ้ายนี้ โดย พอดีทั้งเฮาก็เห็นในคลิปเบาดีสะดอกเมื่อวานนี่ โดย ก็ได้ อ้าว ว่าผู้ใหญ่เพิ่นไปเยี่ยมยามถึงที่ สิบ่ดีใจปะโทบ่ว่านะ เฮ็ดหยังบ่ถืกเลย สั่นอยู่บับๆอยู่นี่ แม่นบ่ สั่นเบิดคืน บ่ว่า ยังสั่นแฮงกว่าเก่า ผู้ใหญ่เพิ่นมายามเมื่อวานนี่ เฮ็ดหยังก็บ่ถืก สั่นอยู่บับๆอยู่บัดนี้ เออ แฮงหนักกว่าเก่าบาดนี้ หนักกว่าเก่าแล้วอยู่ไป โอ้ย เนาะ โอ้ย ก็จะไปสั่นเป็นเส้นก็ยังว่า ดีใจแฮง โดย มันบ่เคยเห็นเพิ่นว่าเพิ่นมาเยี่ยมมายามจักเทื่อเนาะ ครั้งแรกในชีวิต เฮาก็เห็นแต่ในคลิป เห็นแต่อันเพิ่นไปเยี่ยมยามทั้งครอบครัวอื่น โดย แล้วก็บ่คิดเลยว่าสิมาหาเจ้าของเนาะ โดย จนสั่นกว่าเก่าว่า ซั่น สั่นบับๆอยู่ บัดนี้เฮ็ดหยังก็บ่ถืกหยังว่า เนาะ จักหน่อย โอ้แหละ เอื้อยสิสั่นนำตื่มอีก เอ้า อย่าว่าซั่นกว่า เอาดีใจได้เนาะ เห็นว่าก็ เออ บ่ตูนกินข้าวกินน้ำมาแล้วบ่ เรียบร้อยแล้วอ้าย เฮากินเรียบร้อยแล้ว ก็ได้แวะเข้ามาเยี่ยมยามตามข่าวนี่แหละเนาะ บ่ตูนมาผู้เดียวเนาะ โดย ออกมาผู้เดียวมื้อนี้ ผู้ดีทางเบาดียังทันได้ออกมา โดย ก็แวะเข้ามาหาก่อนนะ พอดีเพิ่นคาเวียกคางานอยู่ ขอบใจเด้อบ่ตูนเด้อ โดย ที่มาเยี่ยมมายามเด้อ โดย โดย เอาอัน โดย อันทั้งเอื้อยชื่อว่าจังใด เฮายังบ่ได้ฮู้เด้ เฮามามันบ่พ้อจ้ะ เอื้อยน้อย โดย อ๋อ อยู่นำกันสองคนนี่เนาะ โดย อยู่อันนำกันกับเอื้อยว่าซั่นเนาะ ทั้งเอื้อยนี่ก็บ่ได้ไปเฮ็ดหยังบ่ โอ้ย ก็ไปค้าไปขายเล็กๆน้อยๆ ไปซั่นแหละ พอได้กินเช้าค่ำ อ๋อ ขายเครื่องสิบ่ ขายเครื่องตลาดตะลี่ ขายนั่นขายนี่ ลางเทื่อก็มีหยังลัดซื้อขายไปเรื่อยๆ พอได้จุนเจือในครอบในครัวเนาะ โดย ฉันบ่ไปก็บ่ได้แล้ว อันนี้ก็บ่สบายตั้งแต่เริ่มแต่เดือน 2 มาหาเดือน 3 นี่นะ ออดแอดแอด มันก็บ่เป็นตาไปแน่กับปานนี้ โดย จักเป็นจั่งใด เพราะว่า มันบ่ซื่นบ่บานน่ะนะ จักเป็นจั่งใด มันก็โดยแต่เดือน 2 เริ่มต้นมาไปขายผ้าบ้านอันนั้น คุณละหาโคกมาแล้วก็จักเป็นจั่งใด ก็เป็นไข้ บ่อยู่ดีมาเลยนะ เริ่มตั้งแต่นั้นมา โดย แล้วก็ บ้านละหาโคกบ่ แม่น เมืองหยังน่ะเอ่ย หาโคกกับเมือง เมืองสองคอนหรือเมืองยำพร สองคอน เมืองสองคอน ดุมมันปากช่องหาน้ำลงพุ้นบ่ แม่น สองคอน อ๋อ เออ สองคอนน่ะ คำว่าขึ้นทางพุ้นนะแม่น ปากช่องกับสองคอนแต่ว่า แม่น ขึ้นแถวพุ้นน่ะ สองคอนละหาโคกก็แม่นเบิดแหละ ไปขายเสื้อผ้าสิบ่ ขายเสื้อผ้ามือสองเล็กๆน้อยๆไปซั่นแหละ เออ บ่ได้หลวงได้หลายไปหยังดอก ก็ไปซื้อสอบละ 10 ละ 20 ไปซั่นแหละ กำไรเล็กๆน้อยๆเนาะ แม่น คันเฮาบ่ไปก็บ่ได้เนาะ แม่น ขายผ้ามือสอง แม่น มือสองไปเบียดมันขายพลุงพลังนี่รถในเรือมัน โอ้ ไปก็เข้าไปในนั่นแหละ โดย ลางเทื่อก็บัดนี้ก็มาก็นั่งตลาดเฮา ลางเทื่อก็มีหยังก็ไปขายหั้นนะ มีหยังก็ไปขายไปนำหมู่หั้นแหละ เฮาเคยไปแล้วก็ไป มีหยังก็ลางเทื่อได้หยังก็ไปขาย ได้เก็บห้าเก็บสิบนี่แหละเนาะ โดย บ่ไปผัดบ่ได้ คือว่าแหละ บ่ บ่ได้แล้ว บ่ได้อยู่ เนาะ บ่มีกิน คือว่าแหละพี่น้องเอ้ย โดย อันนี้ก็แต่เดือนนี้มาก็คือจังว่าบ่อยากสบายดีไปเลยนะ หลังจากที่เอามาแต่ขายเครื่องขายของบ้านนั่นน่ะ มันก็หนาวแฮง มีอาการสิบ่ โดย บ่ตี้แล ตอนนี้อากาศ พ่อผู้น้องก็มานำตื่มแน่ น้องก็เห็น หาก็เห็นกันตื่มแน่ ก็พอดีเห็นน้องแนวนี้ แล้วก็พอดีอันนั้นแน่ แล้วก็พอดีนู่นๆนี่ๆ แล้วก็อยู่ไป แล้วก็พอแฮงอันนั้นจักแบบใดแหละ มันก็แบบนี้แหละ ชีวิตครอบครัวก็แบบนี้แหละ พอดีฝนมาตกก็พอดีพร้อมกันอีก จักสิว่าอธิบายบ่ถูก เนาะ หลายอย่างหลายแนวแน่ ไปก็จักสิว่าได้ ฝนก็บ่เคยตกก็ตกเนาะ บ่เคยลมก็ลม ทีละมันก็เปิดไปเบิดอันนี้ เวลาฟ้าลงฝนตกมันบ่ฮั่วบ่โทบ่นี่ ฮั่ว แต่กี้มันก็บ่ฮั่วดอก ถ้ามันลมแฮงมามันก็พะหั้นนะ หว่างหั่นบ่ฮั่ว แล้วบัดมันเปิดเข้าไปแล้วมันก็ฮั่ว มื้อนั้นมันตกแล้วก็ฮั่ว ตะกี้ก็บ่ได้ฮั่ว อยู่มาก็เป็นปีแล้ว เออ บัดนี้มันเลิกเข้าไปแล้วมันตกมื้อนั้นแล้วก็ฮั่วเลย มันมาแปลงแล้วก็ฮั่วตึมเลย แล้วก็ผัดมาแปลง อันนี้ก็บ่แม่นจักมื้อเพิ่นบอก แปลงหลังคานี่นะ โดย ขึ้นหลังขอหลังคาเอาเองเด้บาดนี้ เจ้าบ่ขึ้นนั่น โดย ขึ้นเอาเองหั่นแหละ เฮ็ดเอาเองแหละ ไม้งอแงนี่ก็ไปตัดมาเอาเองหั่นแหละ อันนี้ก็อยู่มาก็หึงแหละ เป็นปีเลยเด้ เนาะ มันโด โดย นอนฝนตกยามใดก็กั้นใจหุ่มๆ แล้วอันนี้เฮา ฝนตกก็ชวนไข้ คันลมมาพร้อมฝนแล้วก็โอ้ย ก็ว่าบ่ตกซื่อๆ บ่ลมไคอยู่เนาะ โดย ก็อดกั้นเอาไปแล้ว มันบ่มีทางเลือกเด้ เออ เป็นและตะกี้แฮงเต็กเลยอยู่ผู้เดียว แต่ก่อนนั้นเจ้าอยู่ผู้เดียว โดย แล้ววันนี้ทั้งอ้ายนี่หากะมาอยู่นำนี่บ่ โดย หากะ เออ มา ก็ได้ประมาณ 20 ปลายวันนี่แหละ เออ แต่ก่อนได้ใช่เจ้าอยู่ไสนะ แต่ก่อนอีหลีน่ะบ่ แม่น อยู่กรุงเทพฯ อยู่กรุงเทพฯ พุ้นนะ โดย เออ อันช่วงเป็นแบบซี่กะอยู่กรุงเทพฯ พุ้นบ่ โดย ไผจะดูแลอยู่พุ้นนะ บ่มีไผเลย อยู่ผู้เดียวนี่แหละ เป็นหนักแล้วก็เลยมา เออ ไปทำงานหากินหาอยากมันก็ได้ จากกันไปแต่น้อยแล้วก็ไป มันก็ได้ หาทำงานพออยู่แล้วก็อยู่ไป หากติดต่อกันอยู่ดอก โทรติดต่อหาเอื้อย ลางเทื่อก็มา มาก็เพิ่งเติบบ่ 6-7 ปีได้บ่ มันมาเทื่อนึง มาแล้วก็อยู่ จักสิอยู่แบบใดเนาะ ชีวิตเอื้อยก็พอส่ำนี้ แล้วก็ โดย มันก็ลงไปเฮ็ดงานอีกหั้นนะ แล้วก็มาช่วงนั้นก็สบายดีกว่านี้อยู่ดอก ก็บ่ได้เป็นแนวนี้ แล้วก็เห็นน้องมาอีกบัดนี้ เพิ่นว่าเป็นต่างหั้นนะ ก็บ่สบายแหละ จึงขึ้นมามันก็ได้ ก็เลยมาอยู่นำกันบัดนี้ มาอยู่บ้านก่อนเนาะ โดย ก็อยู่บ้านก่อน เฮ็ดได้ ถ้ามันดีมันเซาก็สาธุ ผู้เพิ่นฝาก โดย ฝากยามาให้ก็ได้ ดีคันเซาก็ คันว่าเป็นบุญเป็นกุศลก็ ดีมีแฮงก็ คันได้ไปก็สาธุเป็นบุญ บ่ได้ไปก็อยู่ไปนำกันนี่แหละ หาสิไปนี่แหละ เฮ็ดจั่งใดก็เป็น จักสิว่าจั่งใดเนาะ โดย มัน มันอด โอ้ย พี่น้องเอ้ย อยู่กันสองคนเราก็ได้ มาก็อาศัยดินเขาเจ้าอยู่ซ้ำนี่ก็ได้เนาะ โอ้ย บัดพอนดินรอนตอนหญ้าที่จะซื้อนี่ก็ผัดว่ายังบ่ทันครบ ครบแล้วบ่ ค่าธรรมนงธรรมเนียมเพิ่น ยังเลยประตูน ยังอยู่บ่ โดย อ๋อ มันสิยากตัวนี้แหละเนาะ ว่าละฟังเบิ่ง ถ้าทั้งบ่เตียงขึ้นมาก่อน หรือว่าทีมงานมาครบก่อน แล้วก็จั่งว่ากันอีก โดย มันก็เท่าใด อันค่าน้ำมิกน้ำสอเพิ่นแต่ละเทื่อ พอฮู้อยู่บ่ จั่งว่านี่นะลูก ยังบ่ฮู้แล้ว ยังบ่ฮู้นำเพิ่นเนาะ มันแต่ละหม่องก็บ่คือกัน บ่คือกันเนาะ แม่น นั่นแม่ก็ยังบ่ฮู้ว่าแนวใดเลยเนาะ แนวคนบ่อันนั้น สอดคล้องเรื่องนี้ก็แล้ว เพิ่นสิเว้ามา โดย ก็สิบ่ฟังเพิ่นเว้าก่อน เฮา สิบ่แพงปานใดล่ะวะเนาะ ก็สิ จั่งว่านี่แหละ ฟังซอยกัน ฟังนำกัน แม่ยังบ่ฮู้เลย แม่ยังบ่ฮู้ เอา ก็เบิ่งนำกันอีกเทื่อนึงพี่น้องเนาะ ก็ถึงทีมงานหลายผู้หลายคน โอ้ย เห็นว่า คำว่านั้นก็ เนาะ สิหลายแท้บ่ เพิ่นก็ต้องสิตนน่ะแหม่ ก็ต้องเพิ่นก็โผดมนุษย์เนาะ คือกันเนาะ โดย โดย จนเพิ่นก็สิเบิ่งแหละเนาะ ได้อยู่ดอกเนาะ เดือนนิดหน่อยนี่นะ เพราะว่าขนาดดินเพิ่นก็ยังว่าบิแบ่งให้ ก็ยังลดจุนเจือลงให้อยู่เด้เนาะ ปกติเพิ่นสิบ่แบ่งเนาะ เพิ่นก็ แม่น เพิ่นก็ยังมีผู้ใจบุญคือกันเนาะ แม่น เพิ่นก็ปกติเพิ่นก็จัดว่าเพิ่นก็บ่ได้เดือดร้อนหยัง เพิ่นก็ยังหลุดลงให้ ก็คือว่าเป็นบุญของเฮาแหละเนาะ โอ้ย สาธุแหละเนาะ ก็ถือเป็นบุญ แล้วเพิ่นจัดตอนขาย เพิ่นจะขาย 150,000 ยังเพิ่นยังตัดให้อยู่หั้นนะ ปกติคำว่านั่นนี่มันขายเต็มเลยน่ะเนาะ ในราคา 150,000 บาทเนาะ แต่นี่เพิ่นยัง ใช้เพิ่นก็บ่แบ่งเนาะ ก็ถือว่าเพิ่นก็ใจบุญนำกันคือกัน เพิ่นอยากโผดมนุษย์คือกัน ก็คือว่าแหละ ก็สาธุเป็นบุญนำกันเนาะ ว่าซั่นซะ แม่น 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 หากแต่ว่ามันก็อยู่ในพุ้นเนาะ ตัวเมืองพุ้นเนาะ เข้าไปทางในพุ้นเนาะ เข้าไปทางใน นี่ทาง เฮาไปนี่ก็ตามทางมานี่แหละ ไปแล้วก็เฮือนพ่อเฒ่าของมีก็แยกลงหั่น ยังโชคดีอยู่เด้ ยังได้ราคาส่ำนั้นเนาะ ถ้าเว้าถึงนะ แต่ว่าทั่วไปแล้วราคานี่แทบสิบ่ได้ยินเลย แม่น เนาะ โดย เพราะว่ามันอยู่ในตัวเมืองนำแน่พี่น้อง มันบ่ได้อยู่แบบว่านอกหั้นน่ะเนาะ โดย แต่ว่าอยู่ข้างนอกก็ยังว่าอีกราคาหนึ่ง แต่อยู่นอกเขาก็ยังบ่แบ่ง ไปขอเขาก็ยังบ่แบ่ง อยู่นอกนะ มีอยู่นอก มีพุ้นทางบ้าน อันนั้นทาง ทางบ้านน้อยพุ้น ทางบ้านน้อยอัน ทางวัดน้อยอันนั้นพุ้น วัดน้อยอันอาจารย์อันชุมดีเด้ ก็มีจัดเป็นล็อกเป็นแสนปลาย แสนปลาย หลักแสนขึ้นพุ้นน่ะ โดย อ๋อ บ่มีได้ 7-8 หมื่น บ่มี ซ้ำว่าอันบ่มี มันมีแต่อ้ายนี่ ลาวว่าลาวจะขาย 150,000 นี่ ขาย 150,000 เลย ลาวว่าอัน คือว่าได้ยินว่าเจ้าอยากได้เท่าใด เงินมีเท่าใด โอ้ย ไอ้เงินก็มีอัน ได้ยินเพิ่นเว้ามาตอนหั้นก็บ่ทันพอเนาะ ประมาณ 3-4 หมื่น และ 40,000 บ่ เพิ่นว่า เออ 40,000 ก็สิตัดให้ 40,000 เพิ่นว่า ก็เลยเพิ่นก็แทกเลยบัดนี้ แต่ก็เงินยังบ่ทันได้พอดอก ได้ยินเพิ่นเว้า คันว่าอย่างแพงก็ประมาณ 40,000 เพิ่นสิซอย อันนี้ก็บ่แม่นเงินข่อยเด้อ ไอ้เอ้ย FC เพิ่นน่ะ แต่เพิ่นก็บ่ทันได้ฮิตได้โฮมได้ แต่ว่าได้ยินเพิ่นเว้าผ่านๆ โดย คันว่าอย่างแพงก็มันก็สิสุดแฮงเนาะ แม่น เออ ผู้นั้นแน่ ผู้นี้แน่ อันนั้นแม่เลยว่าประมาณ 30,000 40,000 ประมาณนี้แหละ คันอย่างสุดแพงก็สิ 40,000 บ่ เพิ่นว่า เออ คันจะได้ 40,000 ก็สิตัดให้ 40,000 พอดีเพิ่นก็แทก ก็เลยเพิ่นบี้ให้ในราคานั้นเลย โดย นั่นแหละ ประมาณนั้นแหละ ส่วนหลายก็ทั้งทีมงานเฮาซื้อก็บ่เกินนั้นหั้นนะ 3-4 หมื่น คันว่าเนาะ ราวๆ นั้น คันสิอยากได้หลายก็บ่คิดมาแนวหนึ่ง คันอยากได้หลายมันก็หลายบ่เป็นแล้วเนาะ มันก็หลายคนเนาะ จะสิซอยไผแน่ แม่น คนยาก แม่น คนจนเฮาบ่ได้ส่องเห็นได้ มีเบิดทั่วโลกเนาะ แม่น ถูกต้อง ขึ้นทั้งพุ้นแฮงได้ เอ้ย ขึ้นทั้งเซโปนนั่นก็ได้ โอ้ย โอ้ย พุ้นนั่นก็พอแฮงแหละ สาธุเลยลูกเอ้ย ยอมือสุดศอกสุดแขน โดย โดย ดีใจนำหลายๆ เฮาก็ได้เนาะ โดย เมื่อยบ่อ้าย เฮานั่งอยู่จังซี่ถามนี่ บ่เมื่อย บ่เมื่อย แต่มันเก่ง เออ มันเก่ง มันอันนี้ตามตนตามโตเฮานี่เนาะ โดย เบิ่งช่วงสิเมื่อยอะนะ ก็มันนี่นะ เพิ่นมาเห็นเมื่อวานนี่ เพิ่นว่าแนวใด เพิ่นก็ว่าบ่ดี เพิ่นว่านะ บ่ บ่เซา รักษาบ่ได้โรคอันนี้ เออ แต่กินยายับยั้งไว้ซื่อๆ เพิ่นว่า แบบบ่ให้มัน โดย ลุกลามไปแฮง โดย มีแต่กินยาไว้ แต่ละโตนเราะพี่น้องเอ้ยเนาะ สิแหละนะ ใช้ยาอันเพิ่นฝากมาให้กินนะ เบิ่งหน่อย อยู่หม่องใด อันนี้เป็นพี่น้องอยู่ FC เพิ่นฝากมาให้บ่ อ๋อ ผู้ใหญ่ใจบุญทางเบาลีฝากมา อ๋อ โดย โดย ฮ้อนแท้ๆ เนาะ อยู่ต่ำนี่แฮงแดดเอานี่นี่ โอ้ย พี่น้องเอ้ย เป็นกวดบ่นะ เป็นขวด เออ เป็นยาน้ำนี่บ่ เป็นเม็ดแต่ประตู ฮะ เป็นเม็ดบ่ เป็นเม็ด เออ บรรจุจักเม็ดน่ะนี่ จัก 250 บ่ เคยเห็น 250 นั่นนี่ อันนี้บ่ อ๋อ แม่นบ่ สิแม่นตัวนี้บ่ เอาเป็นเม็ดกิน กินจังได๋ เช้าแลงสิบ่ กินเช้าเที่ยงแลง เช้าเที่ยงแลง สามคาบเลยว่าซั่นซะเนาะ โดย เออ แต่ว่ามันเบิดนี่ หาซื้อแถวลาวเฮานี่ก็มีบ่ ยังบ่ฮู้ได้บ่ตูนนี่ ยังบ่มี ยังบ่จักซ้ำ โดย แต่ว่ากินอันนี้ก็ไข้แน่บ่ ก็คือว่าบรรเทาอยู่ นี่ ไข้อยู่ ใช้คำว่าบรรเทานะ เฮาก็กินนี่แหละ ต่อเนื่องนั่นแหละ ใหญ่มันขาดเท่านั้นแหละซะ แต่ว่ารู้สึกว่ามันดีในตนในโตเฮาก็ได้ จึงแม่นชื่อยาหยังนี่บาดนี้เนาะ บ่มีภาษาไทยซ้ำบาดนี้ ตัวภาษาอังกฤษมันก็แล่นตำเฮาตายเท่านั้นแล้ว อ่านบ่เป็นแต่ได้เฮาก็ได้ บ่เรียนจบบ่สูงก็มันนี่นะ จักสิแม่นยาหยังเนาะอันนี้เนาะ ถ้าว่าถามอยู่ในบ้านเฮานี่ก็น่าสิมีละมั้งนี่เนาะ ถ้าว่ามันเบิดนะ พอได้ต่อเอาหั้นนะ ก็สิถ่ายรูปไว้ ถ่ายรูป เก็บไว้เด้อกล่องมันเด้อ โดย ลองถามเบิ่งเนาะ เอา มีแต่ว่ากินนี่ละ กินให้มันเบิดนี่ละ คำว่ามันนั่นนี่ก็มันไข้แน่ก็ดีแล้ว มันก็ต่อเนื่องไปเลย มันจังสิบ่เมื่อยกว่าเก่า เบิ่งนั่งนี่คือสั่น คือจังว่าเมื่อยแท้ๆ เนาะ ไปเบิดตามเส้นตามเอ็นนะ จึกจักยักอยู่ บวกกับอากาศร้อน มันยังบ่เว้าเนาะ โดย ชุดๆ เลย บ่ได้เพิ่นยังบ่มีไผมาหาบ่มื้อนี้ ยัง แสดงว่าเฮามาหาผู้แรกได้นี่เนาะ โดย มากับพ่อทั้งเงินเอ้ย เราจับเจือพี่น้องไอ้สองคนเพิ่นเนาะ มาเมื่อก่อนเพิ่นบ่เห็นซ้ำ ไปหาหมอ มารอบนี้ก็ได้พ่อซะเนาะ เอาจังใด๋แกเซาไวๆ เอ้ย กินยาก็ได้เนาะ เซาไวๆ ก็บ่แฮงได้ แต่ว่าเป็นเบิดทั้งสองนี่ก็เอาอีกแล้ว จักไผสิเบิ่งไผเนาะ โอ้ มื้อใดแฮงหนัก โดย กลางคืน น้องก็ไปบ่ได้ เป็นไปบ่เป็น ยาก็ปรับเบิด ซื้อมาไว้หั้นนะ ว่าซั่นซะ แต่เก่ามันก็บ่ขาดยาพะหลอกพะลา อันนั้นยาอันน่ะ สลอกสลากซื้อมาไว้อยู่ บัดมื้อนั้นปรับขาดเบิดแล้วก็เลย ไปอยู่บ่เป็นกลางคืนเนาะ แม่น กินข้าวกินน้ำแล้วก็นอนตามธรรมดา บ่ดึกมาว่า ตีนก็บ่ได้ หนักไปเบิดคิงบัดนี้ หักอันเจ็บนี่นี่ ตีนก็บ่ได้ พัดไข้ข้าวพัดออก พัดว่าหนาว เป็นแบบสิตายแล้วแหละมึงนะ เนาะ บัดนี้สิได้อากาศมันแปรปรวนเมือง เดี๋ยวร้อนเดี๋ยวหนาว แฮงช่วงนั้นน่ะ หนาว แม่น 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 ช่วงนั้นอยู่เซโปน ตอนนั้นเฮาก็ได้ฝนตกได้อยู่พุ่นก็ได้ โปรยๆ ลงมา คือสิแล้วมื้อนี้ก็เป็นอีกมื้อหนึ่งนี่เนาะ มื้อหนึ่งกว่าความร้อนนั่นนะ โดย เมื่อวานซืนนี่ก็บ่ได้ปานใด คันฮ้อนบ่รอดอยู่ดอกมื้อแลง ฮะ คันฮ้อนบ่สิเย็นบ่รอดอยู่มื้อแลง ฝนบ่ ฝน ใครอยู่ดอกก็ว่าตกก็ได้ เออ ย่าบ่ตกก็นะ เพราะมันฮ้อนเงาๆ มันฮ้อนแบบ เอาแฮงเลยพี่น้องเอ้ย แดดแท้ๆ อ้าโธ่ เอา คันมันตกก็ดีแล้ว มันจะได้เย็นแน่ มันบ่ดีแล้วหลังคาผู้ขายเด้ เออ เออเนาะ เออ แล้วก็ ดีเก่าอะไร คันบ่ลมก็ดี ดีเนาะ ตอนแรกทุกคนสิโผดโปยลงมาเลยเนาะ ดี ดีทั้งอื่น บ่ดีสำหรับไอ้เด้เนาะ นอนก็ระวังเด้อพี่น้อง บ่ได้เนาะ บ่ติแล้วตัวนี้เนาะ เอาก็ลงกะลางเอ้ย ก็แล้วแต่บุญแต่กรรมคือว่าแหละ หลังกงหลังคาเนี่ยเนาะ ตกซื่อๆ ใครอยู่ ตกก็ตกซื่อๆ คันลมก็จะลมก็ใครแน่อยู่ เออ คันลมแล้วย้าน เนี่ยมาแฮงเปิด เนี่ยมันเปิดไป อุ้มไปแฮงเนาะ เปิดไปก็บ่มีหม่องอยู่แล้ว นั่งคดอยู่แล้วบัดนี้ ยังสิหนักแล้ว ตุ้มผ้ายางอยู่แล้วบัดนี้ ผ้ายางก็สิซ้ำได้ติ ว่าแล้ว เนาะ คุมผ้ายางนี่ ถึกแดดถึกฝนแน่ นึ่งแป๊บเดียวก็ไปเด้พี่น้องเอ้ย นึ่งข้าวนึ่งหยังอยู่ในเทิงเฮือนเด้อนี่เนาะ เทิงเฮือน เออ ตารางแล้วแต่ แล้วแต่ บางเทื่อก็นึ่งอยู่ข้างล่างเนาะ โดย อยู่เทิงเฮือนนี่ก็ยังใครสะดวกสบายในอีกอย่างคือว่าแหละ ย่างไปมาเนาะ ฮ้อนแท้ๆ เอา ก็ดีแล้วล่ะ เฮาดีใจนำหลายๆ มีผู้หลักผู้ใหญ่เพิ่นมาเยี่ยมมายามเด้อ โดย เมื่อวานนี่ก็ได้ ดีใจนำ ดีใจนำเนาะ เป็นท่านแรกจังบ่จักที่เพิ่นมาน่ะก็บ่ โดย ท่านแรก สามท่านมาเมื่อวานนี่ ขอบมกขอบใจหลายๆ เด้อ ผู้ใหญ่ทั้งหลาย โดย ที่มาเยี่ยมมายามเมื่อวานนี่ โดย โดย ขอบคุณเด้อ บุญขอบคุณเสื้อผ้าทั้งสองเบาตูนไปนำ โดย เอา แต่ว่าหากอันผู้ใหญ่ใจดีสามท่านเพิ่นมาเยี่ยมยามเมื่อวานนี้เนาะ โดย เพิ่นได้เบิ่งได้รับชมอยู่ในคลิปนี้ ในช่องของเบาตูนนี่เองก็ ตาง่ายเพิ่นก็ดีใจแฮง โดย ดีใจนำ ใจหลายเด้อ โดย มาเยี่ยมมายามเมื่อวานนี่ก็เนาะ ก็ ก็เว้าก็บ่สอดบ่คล่องเด้อ คือกะกะ จักสิเว้าได้แน่ โดย บ่ติแหละเนาะ ใจหลาย บ่ว่าไผเนาะ ดีใจ ดีใจนำ เฮาก็ได้ แล้วก็ทั้งเบาตูนนำเด้อ ขอบคุณ ขอบคุณหลายๆ เด้อ ที่มาเยี่ยมมายามเด้อ โดย มาเยี่ยมมายาม เจ้า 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 เอามีเวลา แดดก็แข่งแดดมา หมู่ขอบใจหลายๆ ใหม่กำลังใจเนาะ โดย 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 เอา บ่เป็นหยัง เยี่ยมยามถามข่าวกันนี่แหละ เดินทางไปกันตลอดปลอดภัยเด้อ โดย มาเยี่ยมมายาม เอาซื้อกับข้าวกับน้ำมาฝาก เจ้า เจ้า เนาะ เอาให้เซา ขอบใจหลายๆ ให้เซาคือกัน เฮาก็ได้ ให้อยู่ดีมีแฮงเบิดทั้งสองนั่นแหละเด้อ โดย ก็มีข่าวดีจังใดสิมาแจ้งมายาม มาบอกอีกเทื่อหนึ่งเด้อ โดย โดย เอา เพราะว่าหลายยายห้างบัดนี้ เฮาก็สิได้ไปเวียกต่อก่อนเด้อ โดย เดี๋ยวมื้อหน้าพุ่นแหละ เฮาสิมายามใหม่เด้อ อยู่ดี โดย มีแฮงเอื้อยกับอ้ายเด้อ โดย เอา สำบายดีเด้อ สำบายดี มา มา เอาเกาะไม้หน่อยเด้อ อึ๊บ ฮ้อนแท้ๆ พี่น้องเอ้ย ไป บาดนี้ทางบ่าวตูนก็สิได้ไปเวียกต่อก่อนบาดนี้พี่น้อง โอเค พี่น้องเอ้ย ทางบ่าวตูนก็สิได้ไปเวียกไปงานต่อบาดนี้เนาะ ข ก่อนอื่นก็ต้องขอขอบบุญขอบคุณ ขอบอกขอบใจพ่อแม่พี่น้องที่เข้ามาติดตามรับชมคลิปจนจบโดยบ่ข้ามโฆษณา สำหรับคลิปนี้บ่าวตูนไปแล้วพี่น้องเอ้ย โอ้ย จะเหม็นฮ้อนเหม็นเอ้าแท้ๆ อันนี้ สำบายดีเด้อพี่น้องเด้อ ไป